เก็บตกวันสงกรานต์ของพ่อลูกคู่บุญ อ๊ะอายกับพ่อนก พงศกร กราบทักทายสบายดี เอฟซีทุกๆ ท่าน เอฟซีทุกๆ คนเนาะ มาพบมาพ้อกับข้อยเจเบาลาวในคลิปนี้ เป็นเรื่องราวข้อมูลข่าวสาร เอิ้นว่าย้อนหลังก็ว่าได้ท่านผู้ชม บ่ฮู้ว่าวิดีโอนี้เกิดขึ้นตั้งแต่วันที่เท่าใดเมื่อใด แต่อยู่ในช่วงสงกรานต์นี่เป็นแท้แน่นอน ก่อนอื่นหมดต้องขอทักทายสบายดี มื้อนี้วันที่เท่าใดท่านผู้ชม มื้อนี้วันที่ 18 แล้วแม่นบ่ หรือว่า 17 น่าจะเป็น 18 ท่านผู้ชมนะ มื้อวานนี้ 17 แห่ผ้าบาง มื้อนี้ 18 แต่ว่า 18 ทางฝั่งลาวและทางฝั่งไทยก็ยังละเล่นกันอยู่ท่านผู้ชม ทางฝั่งไทยเขาก็เอิ้นว่า 17 18 นี่เอิ้นว่าวันไหล วันไหลนี่ก็คือว่าลักษณะคือยังตั้งกลุ่มแก๊งกันตามเวทีต่างๆ แล้วหดสรงน้ำกัน แต่ว่าอยู่ทั้งบรรดาตามซอกตรอกซอยตามถนนหนทาง เซาหดน้ำกันแล้ว เซาเล่นกันแล้ว จะเล่นก็มีแต่หม่องใดที่มีคอนเสิร์ต หม่องใดที่มีวงหมอลำ ก็จั่งเล่นแบบนี้เนาะ แต่ว่าทางลาวนี่วิดปุ๊บแล้วก็บ่เล่นบ่ซ่านเลย บ่มีวันหลอก บ่มีวันไหล มีแต่พากันไปสรงน้ำพก สรงน้ำพระตามวัดต่างๆ เท่านั้นเองนะท่านผู้ชมเนาะ อยู่ทางหลวงพระบางเด้อ อันอยู่ทางแขวงอื่นก็คือว่าจบไปเป็นที่เรียบร้อยแล้วเนาะ อยู่บางเขตบางแขวงก็มีทั้งนักฮ้องทั้งฝั่งไทย พากันมาฮับใช้พี่น้องประชาชนทางฝั่งลาวก็หลายๆ โดยเฉพาะคือผู้ใหญ่บ้านฟินแลนด์ก็ถูกเชิญมา ตามที่เบิ่งแล้วน่าจะอยู่ทางแขวงคำม่วนบ่เนาะท่านผู้ชม ตามเบิ่งหั่นน่ะเนาะ น่าจะเป็นทางเขตท่าฝรั่ง ถ้ำกองหล่อ หรือบ่ซั้นก็อยู่ทางวังเวียง แต่ตามที่เบิ่งแล้วมันน่าจะแม่นทางภาคกลางหลายกว่า คันบ่แม่นวังเวียงก็จะแม่นแถวคำม่วน แถวถ้ำกองหล่อ คันบ่แม่นคำม่วนก็น่าจะเป็นเมืองเฟือง ตามที่เบิ่งมีเฮือนพอกเฮือนแพ เดี๋ยวมื้อนี้แหละจะมีคลิปการแสดงของผู้ใหญ่บ้านฟินแลนด์ออกมาเนาะ พากันมา โอ้ สิบปลายกว่าคนซั้นตั่ว ตามที่เบิ่งปึ้มพาสปอร์ตเนาะ ก็ขอให้สนุกสนานในการมาทัวร์คอนเสิร์ตอยู่ทางฝั่งลาวเด้อ ยินดีต้อนรับเด้อ เอา บาดเนี่ย มาเข้าหัวข้อหลักของพวกเรา ตื่นเช้ามาแล้วข้อยก็ไปเห็นคลิปคลิปหนึ่งท่านผู้ชม ของเอฟซีของเสียงวิหคนั่นแหละ ซึ่งคลิปเหล่านี้สองสามมื้อที่ผ่านมาคือข้อยก็บ่ได้เห็นเด้ พ่อนก พงศกรก็ใส่ชุดสีเหลือง น้องอ๊ะอายก็ใส่ชุดนอน แล้วออกมาเล่นน้ำนำเขา บาดนี้ลูกก็ปะแป้งพ่อ แล้วก็ปะแป้งผู้อื่นแน่ พ่อก็ปะแป้งลูกแน่ ผู้อื่นก็ปะแป้งลูก แต่ว่าปะแป้งพ่อปะแป้งลูกก็ใส่หลายโพด บีบใส่หมดกล่องเลย ใส่หัว จนพุ้นเต็ม มีหน้าน้องอ๊ะอายจนขาวจั๊วะ จนว่าแนมบ่เห็นดวงตาเลย แล้วบาดทีนี้ หลายคนต่อหลายคนมาปะมาพ่นแป้งใส่น้องอ๊ะอาย พ่นไปพ่นมามันก็เข้าตาลูกซั้นตั่วบัดนี้ ทั้งอยากสนุก ทั้งอยากปะแป้งผู้อื่น ทั้งอยากฉีดน้ำรดน้ำใส่ผู้อื่น สัมผัสว่าอีกใจหนึ่งก็ต้องดูแลลูกเพื่อความปลอดภัยของลูก เห็นนั่นนะ แป้งเข้าตาลูกก็ต้องได้มาเช็ดมาถูมาล้างให้ลูก เอาเสื้อเช็ดให้ลูก โอ้ย ตาเบิ่งแล้ว มีฮอยยิ้มอะ พ่อลูกคู่นี้นะ อยากให้เขาเป็นแบบนี้ แต่ว่าส่วนใหญ่แล้วคนเฮาตอนยังน้อยๆ เฮ็ดแบบนี้ได้ บาดจักหน่อยลูกใหญ่โตเป็นสาวขึ้นมาแล้ว ก็จะเฮ็ดแบบนี้บ่ได้คือเก่า แต่ข้อยก็อยากให้เขา บ่ว่าน้องอ๊ะอายจะใหญ่ขึ้นมา 15 ปีหรือ 18 ปี อยากให้เขาคลุกคลี จับมือถือแขน กอดกันแบบนี้ได้ หอมกันแบบนี้ได้ ดูแลกันแบบพ่อแบบลูกแท้ๆ แบบนี้ได้ เพราะว่ามันเบิ่งแล้วมันมีความสุขแหมท่านผู้ชม มันเบิ่งแล้วมันมีความสุข คือความจริงใจของพ่อมีให้ลูกหั้นนะ คือมันเบิ่งแล้วมันบ่ต้องคิดไปเป็นแนวอื่นว่า บ่ต้องคิดเรื่องแบบชู้สาว คือพ่อก็คือพ่อ ลูกก็คือลูกแหม อยากให้เขาเฮ็ดแบบนี้ไปตลอดตลอดจนน้องอ๊ะอายอายุฮอด 30-40 ปี จนพ่อนก พงศกรไปบ่เป็นพู้นน่ะ อยากเห็นภาพแบบนี้ตลอดท่านผู้ชมเอ้ย คือดูแลทุกฝีก้าวอีหลี อยากให้พวกเจ้าไปเบิ่งคลิปนี้ซะก่อน แล้วจึงมาพ้อกันในช่วงต่อไป ไปเบิ่งกันเลย นี่นะ ทุกคนเบิ่งไหม เนี่ย มันเบิ่งแล้วมันเฮ็ดให้ภาพบรรยากาศมัน โอ้ อบอุ่นแจ่มใสอะ คนอื่นก็มัวมันกันทั้งเต้นทั้งสาดน้ำทั้งปะแป้งกัน เห็นบ่ล่ะ เห็นบ่ ตอนนี้ก็น้องอ้ายก็ปะแป้งให้พ่อ พ่อก็ซัดลูก บ่ได้ลูก ด้วยลูกว่าเป็นคนเตี้ยคนต่ำ ลูกยังน้อยอยู่ สังเกตบ่ พ่อก็ไอลูกก็ไอ เห็นบ่ มาไอ มาไอพร้อมๆ กันเลย พ่อไอก่อนลูกไอก่อน แล้วเห็นกอดคอกันแบบนี้ ท่านผู้ชม มันภาพบรรยากาศแบบนี้หาเบิ่งยาก หาดูยากนะ จะเห็นพ่อลูกคู่ใดในวงการหมอลำเป็นคือพ่อลูกคู่นี้แน่ ค่อยถามดู หลายวงก็ว่า โอ้ ลูกฮักหลานแพง ลูกฉัน ใครอย่าแตะนะ ลูกบุญธรรมของฉัน แต่เห็นวงใดแน่ที่เป็นแบบนี้ ที่ปฏิบัติประพฤติแบบนี้ ทั้งโจ ยงมนินทร์ และอุ๋งอิ๋ง เพชรบ้านแพง ก็บ่สามารถเฮ็ดแบบนี้ได้ บ่สามารถคุกคีกอดคอกันเล่นบุญปีใหม่แบบนี้ได้ กอดคอกันย่าง กอดคอกันเดิน บ่มี บ่สามารถเฮ็ดได้ ถ้าเฮ็ดมื้อใดคือบอสโจมุ่นอุ้ยปุ้ย คือเอฟซีแฟนคลับหวงอุ๋งอิ๋งหลาย ก็บ่เข้าใจเช่นเดียวกันว่าเอฟซีแฟนคลับหวงเพื่อหยัง ทั้งๆ ที่เขาเป็นพ่อเป็นลูกกัน อยากให้เขาคุกคีกันแบบน้องอ้ายกับพ่อนก พงศกรนี่แหม ทั้งๆ ที่พ่อโจก็บอกแล้วว่า ทรัพย์สมบัติใดที่น้องสาวสองคนมีสิทธิ์ อุ๋งอิ๋งก็มีสิทธิ์ แต่ว่าพ่อบ่มีสิทธิ์แสดงความเป็นพ่อหลายไปกว่าลูกบุญธรรมแหม แต่อันนี้นก พงศกรกับน้องอ้ายนี่บ่ย้านหยังทั้งหมด ตอนทำอิดก็มีคนต่อต้าน มีเอฟซีเว้าอยู่ว่าบ่เหมาะสม บ่งาม บ่หยังต่างๆ แต่ด้วยความฮักความแพงอันบริสุทธิ์ใจของพ่อนก พงศกร ด้วยความว่าลูกเป็นเด็กน้อย จะต้องดูแลอย่างใกล้ชิดอย่างพ่ออย่างแม่ คันถ้าไปเชื่อเอฟซีแฟนคลับ เขาบล็อกไว้นั่นแล้ว บอสนก พงศกรก็อยู่ห่างๆ น้องจะบ่มีคนดูแล และน้องจะบ่ได้รับความอบอุ่นแบบนี้ เพราะว่านก พงศกรมองทะลุปรุโปร่งแล้วว่า น้องขาดความอบอุ่น ขาดพ่อขาดแม่ดูแลอยู่ข้างกาย เอาละ ถึงแม้ว่ามีย่าลำอยู่แล้ว แต่ว่ามันก็บ่คือพ่อบ่คือแม่ เพราะฉะนั้นบอสนก พงศกรจึงบ่ย้านต่อคำตำหนิ ต่อคำวิพากษ์วิจารณ์ของบางคนเท่านั้นดอก แล้วจึงบึกบึนฝ่าฟัน เอาความบริสุทธิ์ใจแสดงให้มาเห็น จนทุกมื้อนี้เอฟซีแฟนคลับยอมรับน้ำจิตน้ำใจจากบอสนก พงศกร จึงกลายให้พวกเฮาเห็นภาพบรรยากาศแบบนี้ทุกมื้อทุกวัน บ่ว่าจะเป็นการกอบการหอม การส่งกำลังใจให้กัน บ่ว่าจะเป็นการแสดงอยู่ทั้งเทิงเวที บ่ว่าจะงานบุญต่างๆ เฮาก็จะได้เห็นรูปภาพบรรยากาศแบบนี้แสดงออกมาตลอด นี่ความไว้เนื้อเชื่อใจและความฮักความแพงจากพ่อมีต่อลูก มันจึงเฮ็ดให้พวกเฮามีความสุขทุกๆ วัน เห็นพ่อลูกเขาแสดงความฮักความแพงแบบนี้ออกมาเนาะ ท่านผู้ชมเนาะ เอาคลิปนี้ก็น่าจะฝากฝังไว้ส่ำนี้แหละ บ่เว้าอิหยังหลาย การเคลื่อนไหว การเก็บตก หรือว่าเรื่องราวรูปภาพบรรยากาศวิดีโอนี้เกิดขึ้นมื้อวานนี้บ่ หรือว่าเกิดขึ้นหลายมื้อแล้ว เพราะว่าน้องอ้ายใส่ชุดแบบนี้ ใส่ชุดนอนแบบนี้ แล้วขึ้นมาลิ้นเจบ่ ลาวยังบ่เห็นในหนึ่งวันสงกรานต์ หรือว่าเกิดขึ้นสดๆ ร้อนๆ เช้ามื้อนี้หรือบ่เนาะ ไผเป็นเอฟซีแฟนคลับของน้องอ้ายหรือของนก พงศกร ก็สามารถส่งมาใต้คอมเมนต์ได้ ท่านผู้ชม ฝากทุกคนกดไลค์ กดแชร์ กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา เพื่อเป็นกำลังอกกำลังใจให้เจเบาลาวเนาะ สู่การสู่งานต่อไป ปีใหม่โชคดีเนาะ ให้ทุกคนร่ำๆ รวยๆ มีแต่สุขภาพแข็งแรง ไผมีคำตำหนิติชม คำคิดคำเห็นแนวใดก็สามารถส่งมาใต้คอมเมนต์ได้ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี